作品での役どころを交えながらご挨拶をお願いしたいと思います。純喜さんからお願いします。暑い中お待ちいただき本当にありがとうございます。こんにちは。私はドラママイユースで선우의役を演じている송중기です。よろしくお願いします。わあ、ありがとうございます。はい。では、ウヒさんもお願いします。本当に暑いです。皆さんこんにちは、チョヌイです。お会いできて本当に嬉しいです。よろしくお願いします。よろしくお願いします。ありがとうございます。ねえ、純喜さんはすごく久しぶりに日本のファンの皆様に会うこと、そしてウイさんはなんと今回初めて公式的にはファンの皆さんに会うんですよね。와はい。ねえ、今のお気持ちは皆さんいかがでしょうか。지금 심정은 네. 사실 한 12, 13년 전에 제가 성균관 스캔들이라는 드라마 끝나고 일본에 와서 처음 묵었던 호텔이 이 호텔이에요. 거기서 지금 오랜만에 여러분들께, 팬분들께, 일본 팬분들께 인사를 드릴 수 있어서 더 감개무량하고, 아까도 인사드렸지만 이렇게 더운 날씨에 기다려주신 여러분께 너무너무 감동이고 감사드립니다. 고맙습니다. 今の気持ちということですが、確か12、13年前ぐらいだったと思います。私が参加したソンギュンガンスキャンダルというドラマの PR のために日本に訪れた時に滞在したのがまさにこの後ろにあるホテルなんです。その場所でこんなに久しぶりに日本のファンの皆さんにお目にかかることができて本当に感慨無量です。先ほども申し上げた通り、このように暑い中皆さんお待ちいただきまして本当に感動です。ありがとうございます。はい、ウイさんお願いします。 네, 저는 프로모션으로 일본에 처음 오게 됐는데 여행 말고는 이제 홍보차 처음 온 게 근데 이렇게 팬분들을 직접 만나는 게 처음이거든요. 근데 뵈니까 더 생각보다도 감격스럽고 너무너무 감사드립니다. 이렇게 뜨거운 날씨에 기다려주셔서 너무너무 감사드립니다. 아리가또 고자이마스. 私は旅行以外にはですね、映画の宣伝とプロモーションで日本に来るのは今回が初めてです。またファンの皆さんに直接このようにお会いするのは初めてなんですけれども、本当に感激しています。本当にありがとうございます。まずは純喜さんが感じるマイユースの一番の魅力を教えていただけますか。 와, 아무래도 누구에게나 일본어로 하츠코이라고 하나요? 첫사랑이라는 존재는 누구에게나 아마 있을 텐데요. 저희 드라마는 그 아련했던 아주 따뜻했던 기억 속에 첫사랑에 대해서 이야기하는 드라마입니다. 그래서 많은 분들이 각자의 첫사랑을 생각하시면서 시청하시면 더욱더 매력이 있지 않을까 기대해 봅니다. やはり誰にでも初恋はきっとあったはずです。そしてかつて好きだった初恋の人はいるはずです。私たちのドラマはかつてのおぼろげなでも温かく残っているその初恋に対する思い出を描いた作品になっています。皆さんもそれぞれご自身の初恋のことを思い浮かべながらこのドラマを見ていただくといいんじゃないかなと思います。そこが魅力じゃないかなと思います。はい、ありがとうございます。ウイさんはどう思いますか、この作品の一番の魅力というのは。 네, 처음에 이제 저희 선우애가 성주혜연이 10대 때 만나서 점차 어떤 서툴고 어색한 사이를 넘어서 성숙해지면서 서로에게 사랑이 되고 그리고 각자의 성장을 이루게 만드는 존재가 되거든요. 여러분들이 보셨을 때 각자의 뭐랄까요, 예전 생각도 나실 수도 있고요. 그리고 이분들을 만날수록 이 드라마를 볼수록 뭔가 응원하는 마음이 들지 않을까 싶습니다. 조금만 지나면 이제 가을이 될 텐데 가을 날씨에 아주 적합한 매력 있는 드라마가 될 거라고 생각합니다. まずソン・ウェイとソン・ジェヨンは10代の頃に出会います。
当時はですね本当にちょっとぎこちないなんか慣れてないそういう間柄だったんですけれども、成熟してお互いが愛する存在になっていきます。またお互い成長をしていて、そういう意味のある存在になっていきます。皆さんもご覧になりますと昔のことを思い出すかと思います。またこのドラマを見て応援したくなる気持ちが芽生えると思います。もうすぐ秋になると思うんですけれども、この秋にふさわしい魅力のあるドラマとして仕上がっていると思います。日本の皆さんへのメッセージをいただきましてトークセッションを終了させていただきたいと思いますが、日本の皆さんへのメッセージを純喜さんからお願いします。 네, 니온노 미나상 혼돈이 아리가또 고자이마스. 그리고 안녕하세요. 네, 예스. 그리고 이제 저희 드라마 마이유스가 후지 테레비노 FOD에서 이제 9월 5일부터 여러분들께 인사를 드릴 수 있을 것 같아요. 지금은 이렇게 너무 덥지만 그때는 또 조금 가을 날씨가 조금 시작되지 않을까 기대해 보는데 선선한 가을 날씨에 보시기 좋은 첫사랑 드라마 마이유스 많이 사랑해 주시면 감사하겠고요. 오늘 이렇게 많은 분들이 응원해 주시고 모여주셨는데 그 감사한 마음 고이 간직해서 또 앞으로도 계속 좋은 작품으로 진심 담아서 인사드리도록 하겠습니다. 아리가또 고자이마스. 私たちのこのドラマ「マイユース」なんですが、フジテレビの FOD で9月5日から放送されることになります。今はこんなに暑い季節ではありますが、来週9月5日頃にはもう少し秋の気配が感じられるといいなという期待をします。その秋のシーズンにぴったりなこのマイユースという作品、どうかたくさんの愛情を寄せていただければと思います。皆さん本日はこんなにたくさんの皆さんがお集まりいただき、また応援をしていただきました。本当にありがとうございます。皆さんのこの愛情を大切に胸にしまい、これから先もいい作品を持ってまた皆さんにご挨拶できるようにしたいと思います。ありがとうございました。はい、ありがとうございます。それではウヒさんもお願いしたいと思います。日本の皆さんへのメッセージをお願いします。 네, 오늘 정말 좋은 추억 일본에서 만들고 갈 것 같습니다. 이렇게 더운 날씨에 와주셔서 정말 다시 한번 감사드리고요. 저희 작품 열심히 만들었는데 좋은 추억으로 그리고 좋은 작품으로 가슴 깊이 오래 남았으면 좋겠습니다. 마이유스応援 よろしくお願いします。ぜひご覧ください。ありがとうございます。本日本当に素晴らしい思い出をここ日本で作ることができたと思います。改めて皆さんこの暑い日の中このようにお越しいただきまして本当にありがとうございます。私たち一生懸命この作品を作ったんですけれども、いい思い出とそしていい作品として皆さんの胸の中に長く残る作品になればいいなと思います。 네, 둘이 같이 하트 만들어 주셨고요. 네, 지금 손 흔들어 주시는 분 쪽으로 시선 봐주시면 좋을 것 같아요. 우리 카메라 감독님께서 손 흔들어 주시는데 봐주시면 됩니다.